บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 29 เนาะพี่น้องเนาะ ใน 29 เดือนตุลา 68 เนาะ ให้เด่น 89 เนาะ 89 เนาะ 7 ตัวรองเนาะพี่น้องเนาะ บัดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้อง เมื่อคืนนี้มันออกตัวเลขมากเนาะพี่น้องเนาะ สำหรับหวยข้างบนพี่น้อง 500 ข้างล่างออก 25 งวดก่อน 24 งวดนี้ 25 ออก 00 ออกมาได้จั่งใดเนาะพี่น้องเนาะ นี่เป็นตาเสียดายเนาะพี่น้องเนาะ ก็ถือว่าหลุดก็คือหลุดเนาะครับเนาะ เพราะฉะนั้นเฮากลับไปกันต่อเนาะ ของงวดวันที่ 31 เด้อพี่น้องเด้อ บัดนี้งวดวันที่ 31 ตุลา 68 นะพี่น้องเนาะ สำหรับงวดสุดท้ายของเดือนเลยเนาะพี่น้องเนาะ ก็ขอให้ปังๆ เนาะ สำหรับงวดสุดท้ายของเดือนเนาะ ก็ไปตามกันต่อเลยเนาะครับเนาะ ตามกันต่อเลยพี่น้อง งวดสุดท้ายของเดือนนี่เด้อพี่น้องเอ้ย งวดส่งท้ายเดือนเนาะ อาจสิปังก็ได้เนาะพี่น้อง มื้อนี้บ่ได้กลับห้องเนาะ ก็สินอกสถานที่แปลกๆ แหน่เนาะพี่น้อง สำหรับลาวพัฒนาเนาะ 31 ตุลา 68 ก็ยังใส่สูตรเก่าเนาะพี่น้องเนาะ เด่นสามตัวมาหนึ่งตัวคือเก่าเด้อพี่น้อง สำหรับชุดเต็มเนาะ ชุดสรุปจั่งให้สี่คู่เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็เอาชุดเต็มไปก่อนนะครับเนาะ ชุดสรุปต้องรอคลิปหน้าเด้อพี่น้อง อันนี้คือชุดเต็มเนาะพี่น้องเนาะ ชุดเต็มสำหรับตัวเด่นเนาะ งวดวันที่ 31 เนาะพี่น้องเนาะ เด่นตัวแรกพี่น้อง 4 5 6 สำหรับเด่นเนาะ ให้เด่น 5 เด่น 5 กับ 6 เด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ 4 คือตัวรองพี่น้อง ก็เอามาจับคู่นำกันเนาะพี่น้องเนาะ 57 58 59 67 68 69 4 มันในตัวรองพี่น้อง 47 48 49 นี่เนาะ สำหรับตัวเด่นก็คือเด่น 5 กับ 6 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ชุดสามตัวเนาะพี่น้อง 066 465 อันนี้ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ อันนี้ก็สำหรับชุดเต็มเนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันคลิปหน้าเนาะ ชุดสรุปเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สวัสดีครับ